สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ FC หวยลาวสตาร์เนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางลาวสตาร์ให้พี่น้องเนาะ ของงวดวันที่ 8 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง ข้างบนเนาะ ข้างบนออกนี่เนาะ 018 เนาะนี่ ข้างล่างออก 65 พี่น้องนี่ 018 ข้างล่างออก 65 เนาะพี่น้องเนาะนี่ เอ้ย เสียดายอยู่พี่น้อง 65 เนาะ ตัวเด่นบ่มาจักโตเนาะพี่น้องเนาะ มื้อนี้ สำหรับมื้อนี้เนาะ ลาวสตาร์เฮาก็ถือว่าหลุดเนาะพี่น้องเนาะนี่ ก็ไปเบิ่งชุดวินนำกันบัดนี้พี่น้อง โอ้ย ชุดวินพี่น้อง ชุดวินก็เฉียดแต้มเดียวเนาะพี่น้องเนาะ ให้ 91 ออก 18 นี่ ชุดสามโตก็ 091 ออก 018 พี่น้องนี่ แต้มเดียวพี่น้องเอ้ย ชุดวินนี่เนาะ นี่เกือบแตกสามโตเนาะพี่น้องเนาะ สำหรับชุดวินเนาะพี่น้อง ก็เสียดายอยู่เนาะพี่น้องเนาะ อ่ะ ตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ ของงวดวันที่ 9 มีนาคมเด้อพี่น้องเด้อ บัดนี้ สำหรับลาวสตาร์เฮาเนาะพี่น้อง สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ เสียเลยเนาะพี่น้องเนาะ รอบเช้าก็ปังอยู่พี่น้อง พอมารอบบ่ายมา ว้าย หงอยเลยพี่น้องเอ้ย พอมารอบเย็นก็ยังปังเลยเนาะพี่น้องเนาะ เอ้ย ขออภัย งวดวันที่ 9 เด้อพี่น้อง 9 มีนาคมเนาะ สำหรับหวยลาวสตาร์เด้อพี่น้องเด้อ ตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ สำหรับมื้อนี้ก็ต้องขอโทษขออภัย FC หลายๆ เนาะพี่น้องเนาะ หลุดเนาะ ลาวสตาร์เฮาเนาะ เฉียดไปแต้มเดียวเนาะพี่น้องเนาะ ให้ 091 บ่ ออก 018 พี่น้องเอ้ย แต้มเดียวเนาะ นี่กะบนล่างคือเก่าเด้อพี่น้องเด้อ นี่กะบ่าวภูมิก็สิใช้สูตรนี้สูตรเดียวเนาะ ทั้งสามลาวเลยเนาะพี่น้อง เอ็กต้า ทีวี แล้วก็ลาวสตาร์เนาะ บ่าวภูมิสิใช้สูตรนี้สูตรเดียว แล้วก็ลาวพัฒนานำเนาะ ก็ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็บ่อยากเปลี่ยนสูตรเนาะพี่น้อง เห็นว่ามันหลุดไปงวดหนึ่งแล้วก็เปลี่ยนสูตรบ่ได้เด้อพี่น้องเอ้ย ใช้สูตรใดก็สูตรนั่นเลยเนาะพี่น้องเนาะ บาดนี้ มันก็มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับเด่นมื้ออื่นเนาะ หวยลาวสตาร์เนาะ บ่าวภูมิเด่นไปที่ 9 แล้วก็ 0 นี่เนาะ สำหรับตัวเด่นมื้ออื่นเนาะพี่น้องเนาะ นี่ ให้เด่นไปที่ 9 กับ 1 เนาะพี่น้อง นี่เด้อพี่น้องเด้อ นี่ สำหรับลาวสตาร์มื้ออื่นเด้อพี่น้องเด้อ นี่ สำหรับชุดสามโตเนาะ ในชุดเด่นเนาะพี่น้องเนาะ 1 นี่เนาะ นี่คือชุดสามโตเนาะพี่น้อง มา ก็เอามาจับคู่นำบ่าวภูมิพี่น้อง บาดนี้ ก็จับ 9 ก่อนเนาะ เพราะว่าให้เด่น 9 เนาะพี่น้อง 92 93 94 12 13 14 02 03 04 นี่เด้อพี่น้อง สำหรับลาวสตาร์เนาะ อันนี้คือชุดตัวเด่นเนาะ ให้เด่น 9 กับ 1 เนาะ นี่ บ่าวภูมิก็ให้เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ สำหรับชุดตัวเด่นเนาะพี่น้องเนาะ 901 เนาะ นี่ อ่ะ บาดนี้เนาะ ไปตามกันต่อชุดวินเนาะพี่น้องเนาะ บาดนี้ สำหรับชุดวินเนาะ ลาวสตาร์เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็เฉียดไปแต้มเดียวเนาะพี่น้อง ชุดวินเนาะ ชุดวินลาวสตาร์เด้อพี่น้องเด้อ นี่ สำหรับชุดวินเด้อพี่น้องเด้อ 2576 เนาะ ชุดวินรัชสตาร์ นี่ 2576 พี่น้อง สำหรับชุดวินเนาะพี่น้องเนาะ บัดนี้ก็บ่าวภูมิสิขออนุญาตจับแต่ 2 มาเนาะ เอาชุด 3 โตก่อนพี่น้อง 237 เอ้ย 257 แล้วก็ 276 576 นี่คือชุด 3 โตเด้อพี่น้องเด้อนี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง สำหรับมื้อนี้ก็เฉียดไปแต้มเดียวเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ชุดวินเนาะพี่น้องเนาะ เนี่ย 256 เอ้ย 257 276 แล้วก็ 576 เนาะ เหลืออีกชุดหนึ่งที่บ่าวภูมิบ่ได้จับให้พี่น้อง 256 พี่น้อง นี่ สำหรับชุด 3 โตนี่พี่น้องไปซื้อตัวละบาทก็ได้เด้อพี่น้องเด้อนี่ บาทคูณบาทก็ได้เนาะพี่น้องเนาะนี่ หรือว่าตัวละ 2 บาทก็ได้เนาะพี่น้อง มันก็ได้หลายเลยเนาะพี่น้องเนาะ บาทหนึ่งก็พู้นแหละ แปดใบแดงพู้นเลยมั้งเนาะพี่น้องเนาะ บาทหนึ่งก็ ถ้าบ่าวภูมิจำบ่ผิดเนาะ จับคู่ชุด 2 โตบัดนี้ 25 26 27 57 56 76 นี่เด้อพี่น้อง นี่ก็คือชุดวินเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ ให้เด่นไปที่ 2 เนาะนี่ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ตัวเลขก็ มันก็คือการคาดเดาเนาะพี่น้องเนาะ เฮาก็บ่สามารถฮู้ว่ามันสิออกตัวใดเนาะพี่น้อง มันก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ ถ้าว่าไผมักแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อนี่ อย่าลืมกดติดตามเด้อพี่น้องเด้อ กดติดตามบ่พอเนาะ แล้วก็กดกระดิ่งนำเนาะพี่น้องเนาะ มันจั่งสิได้แจ้งเตือนเนาะ เวลาบ่าวภูมิกดคลิปใหม่ๆลงไปเนาะพี่น้องเนาะ บ่แม่นว่าหวยออกแล้ว โอ้ย บ่เห็น พัดว่า แม่นแล้ว ซุมเจ้าบ่กดติดตามเนาะพี่น้องเนาะ ก็เลยบ่เห็นที่บ่าวภูมิลงไปเนาะ สำหรับบ้านเขียวมื้อนี้ก็ถือว่าปังอยู่นะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official อีกเด้อพี่น้องเด้อ ส่วนไผที่บ่มีเวลาเบิ่งเนาะ ก็สามารถเข้าบ้านเขียวเลยเด้อพี่น้องเด้อ เดี๋ยวบ่าวภูมิสิลง ID ไลน์ใต้คอมเมนต์ให้เนาะ ใต้คลิปเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สบายดีครับพี่น้อง